사랑의 신아버지 하나님 하나님의 거룩한 바람과 하나님의 은혜의 담비로 내려주시며 세상 우리를 죽게까지 사랑하여 주신 하나님을 찬양하며 예수님의 이름으로 기도하옵나이다 할렐루야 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 내 영혼 지자 내 맘이 살아계신 하나님께서는 우리 주님께 두 성만 품을 주님만이 주님만이 나의 나의 맘에 나의 찬송아 나의 고정상 맞춰서 주님께 내 하나 금보다 그냥 나의 주님 금보다 그냥 내 주님을 만족 주님 주님 당신 주님 나의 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 거룩하신 아버지 하나님 주님을 하나님 주 하나님 내 영혼의 생명의 능력이 되신 아버지 주님만을 사랑하기를 원하오니 나를 도우셔서 나를 붙들어주시고 사랑이신 아버지 하나님 오늘도 우리의 가을에 임하여 주신 하나님 이 땅의 하나님의 거룩으로 임하여 주시고 신실함으로 임하여 주신 신실한 아버지 하나님 이 땅의 하나님의 나라와 의가 임하여 주셔서 아버지 하나님 우리의 모든 가정을 회복시켜 주시고 가정 안에 하나님의 사랑으로 돌이키게 하여 주시고 기도로 가게 하여 주시고 하나님의 거룩으로 임하여 달라고 둘 손도 빚고 합심하여 같이 기도하겠습니다 주의 성대고 임하여 주시옵소서 하나님의 거룩으로 임하여 주시옵소서 하나님의 거룩으로 임하여 주시옵소서 우려 우리 왕rage의 신 Jud Univers 하나님의 신系형 의원에 vom It 하나님 그 신 사랑이 내 진사랑을 진압당 못하여 영원히 변치 않으자 성도여자 오늘 하나님께서 우리에게 말씀하여 주신 대로 고통받는 자녀를 품어주신 아버지여 오늘 이 시간에 하나님 간절히 소원하오니 고통받는 자녀들의 마음을 붙잡아 주시옵소서 오늘 이 밤에 하나님께도 더 가까이 나가게 하여 주시옵소서 오늘이란 깊은 굶고함과 아픔 속에 아버지 하나님 내가 어찌해야 합니까 오늘 이 밤에 하나님을 구하는 영혼들은 오늘 구절을 높이들고 나의 집 주님 앞에 가오니 아버지 하나님 곁으로 나가게 하여 주시고 하나님의 사랑을 고백하며 주님 안에 회복되어 주시옵소서 앞시마에 같이 기도하겠습니다 오 하나님 하나님 오늘 이 밤에 하나님의 집 있게 간절히 소원하며 주시옵소서 아버지 하나님의 고통받는 자녀들을 품어주시옵소서 말할 수 없는 수많은 목점들이 불어 떠나가게 하여 주시옵소서 평소 없는 것과 함께 사랑이 없는 밑받 가운데 원망과 미움과 저주가 떠나가게 하여 주시옵소서 아버지 하나님 오늘 아버지 하나님의 공유를 구하며 이곳에 오시옵소서 하나님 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 주시옵소서 오 나의 자리에 오는 주님을 찾으시옵소서 온 바람 아버지 하나님 주님의 속에 하여 주시옵소서 하나님 앞에 나아가여 주시옵소서 살아계신 아버지 하나님 예수님 오늘 내 마음에 오시옵소서 주님 앞에 우리의 가정을 의탁합니다 믿지 않는 불신자의 가정도 의탁합니다 하나님을 안정 못하기 때문에 방탕하며 타락한 가정을 의탁합니다 아버지 하나님의 땅에 하나님의 거동으로 임하여 주시고 우리나라 우리의 가정이 하나님의 나래로 임하여 주시옵소서 부모가 돌아오기를 원합니다 회복되어 주기를 원하나이다 용서함을 받기를 원합니다 오늘 아버지 하나님의 가정의 방탕함이 떠나가게 하여 주시고 술취함이 떠나가게 하여 주시고 영랄이 떠나가게 하여 주시고 하나님을 정의하지 않은 힘이 떠나가게 하여 주시옵소서 오늘 특별히 부모와 자네에 대한 기도적을 가지고 있는 모든 백성들은 오른손에 하나님께 들고 아버지여 오늘 이 시간에 우리의 가정이 주님께로 돌아와 하나님의 거룩을 선포하며 하나님의 의의를 선포하며 하나님의 신실을 선포하며 남편은 아내에게 아내는 남편에게 자녀는 부모에게 부모는 자녀에게 순결과 신실함으로 하나님 앞에 드려주는 가정이 되게 해달라고 오늘 간절히 하나님께 웃음하여 기도하겠습니다 오 하나님 주님이여 어서 이슬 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 하나님의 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 하나님 of the Lord 사랑의 하나님의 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 하나님's Martha 오늘 주의 성령이 목말로 rich서 주님의 하나님의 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 하나님 Всем znaczy 예수님 오시옵소서 우리의 가장이라는 하나님 주님이여 도시옵소서 왕의 스스로의 이스라 지금을 찾아서 왕의 스스로의 이스라 지금을 찾아서 왕의 스스로의 이스라 세상의 삶은 십자가 오늘 이 자리에 마신 우리 주님을 받아보며 너구든지 주의 이름을 부르고 적게 와서 기도하며 전심으로 하나님의 얼굴을 통해 주를 만나리니 예수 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 아버지 하나님의 거룩으로 임하여 주시고 아버지 하나님의 정결하게 하여 주시고 돌이키기를 원하지만 갈 수 없나이다 아버지 하나님 오늘 내 영혼을 붙잡아 주시옵소서 오늘 그 영혼은 그 자리에서 무릎을 꿇으시옵소서 하나님 내가 주를 보기를 원하고 내가 오늘 주를 만나기를 원하고 내가 아버지 하나님을 바라보기를 원하고 내가 어디로 갈라옵니까 갈 길을 잃어버렸어요 오늘 그 자리에 먼저 무릎을 꿇으시옵소서 하나님을 부르고 우리 모두 무릎을 꿇고 이 땅의 거룩과 이 나라의 하나님의 거룩과 폭력이 떠나가며 음란이 떠나가며 사악한 모든 일들이 떠나가며 가정안의 술주름도 떠나가며 바랍이 떠나가기를 소원하면서 하나님 내가 물렸습니다 그러나 오늘 주를 찾으며 기도하오니 거룩한 문자로 만들어 주시고 오늘 하나님께로 돌아가오니 아버지 하나님 내 영혼을 만지시고 치료하여 주시옵소서 오늘의 통해하는 마음으로 하나님을 부르고 찾는 자리 주님을 임하여 주시옵소서 하나님 내게 오소서 내게 오소서 하나님의 공연하심과 하나님의 자비하심을 구하오니 지금 이 시간에 내게 오소서 상한 내 영혼을 만지시고 내 마음을 치료하여 주시옵소서 주께 기쁨 사랑 오 하나님 우리 영혼의 사랑을 빛나오시옵소서 아버지 하나님 오늘 하나님께로 돌아가오니 우리의 마음을 만져주시고 사랑을 빛나오시옵소서 하나님을 부르며 주시옵소서 오늘 아버지 하나님을 인사 중대에 응가하여 주시옵소서 하나님을 부르며 주시옵소서 하나님을 부르며 주시옵소서 하나님을 부르며 주시옵소서 호성 높이 들고 사랑이 신 아버지 내가 부르며 응가하여 주시옵소서 주님께로 돌아가오는 영입적 육체적 승계를 지켜가여 주시옵소서 아버지 사랑합니다 진심으로 아마 영원하시나 하나님께로 더 가까이 나가오는 영혼을 붙들어 주시옵소서 하나님께로 더 가까이 갑니다 고통받는 배신주님 하나님께로 돌아가오는 영혼을 붙들어 주시옵소서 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 성리를 살아계신 아버지 하나님 하나님께로 나아가 하나님께로 돌아가오는 영혼을 붙들어 주시오 오늘 고통받는 영혼을 붙들어 주시옵소서 오늘 하나님을 만나게 하여 주시옵소서 오늘 아버지 내 영혼을 새롭게 하여 주시옵소서 하나님께로 돌아가오는 영혼을 붙들어 주시옵소서 하나님께로 돌아가오는 영혼을 붙들어 주시옵소서 하나님께로 돌아가오는 영혼을 붙들어 주시옵소서 하나님 앞에 영적 육체적 순결을 지키기를 원하는 자들아 주님의 기쁨이 되기를 소원하게 하여 주시옵소서 하나님께로 돌아가오는 영혼을 붙들어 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 주시옵소서